อะไรเงี้ยบอกโอนเนี่ยอัดผมนะบาดสมัยเจนละอัดแบบนั้นผมนะบาดบอกโอนยึงเนี่ยร้องท่ากลัวชอบสไลด์นะปีกันไหลศาสตร์โบราณสมัยขมายค้อมบอมพลายแม่จวนหายนะบอกโอนบาดมีในแล้วสมัยขมายค้อมปุ๊ขมายค้อมบานบอมพลายศาสตร์โบราณนี่ยอดมอัดตั้งแต่ก่อสร้างวีตะกะบาดเนี่ยเด้อจะสำนอเปียงหมอให้ทั้งครงยายนี่บางโอนเนี่ยสอบานใบดมดอสอบานใบบุญดอใบดมเนี่ยโยยไอ้บางโอนเนี่ยมีนกบัดมีนไอ้สอคลาสที่ตูดเหมือนเตินอาจมีนกอบใดจะเอานะอาจมีนในขนมกอบใดเด็ดคลาสกากะสันทานท้ายเออบ่เคยอัดดังวิญญาณตมหุ่มทมยังใบเมนสมัยเจนลาได้ขนมสมัยโกยยังไงบ่าไอ้จังกะมันบานเต้บ่ากะไปอัดบานไอ้สายเวทีมุ้ยตามរបស់ព្រះមហាក្សត្របាទឬក៏ទៅតាមវិស្វករដែលគេតម្រូវបាទហើយចឹងអាការធ្វើឥតធំឥតតូចនោះវាអត់សំខាន់ទេហេតុអីបានវាពណ៌ជាក្រហមអញ្ចឹងវាមកពីដីស្ថានភាពដីឥតវាខុសគ្នាបាទអត់ខ្លះគឺអត់អត់ពិតប្រកបអត់ទេណានេះលាយឲ្យគ្នានេះលាយគ្រោះឲ្យឡើងក្រើមហ្នឹងណាបាទដោយសារអីស្ថានភាពដីនៅកន្លែងហ្នឹងគេកាយបានមកអញ្ចឹងអញ្ចឹងដុតទៅអញ្ចឹងហើយកន្លែងខ្លះហ្នឹងគឺដីសុទ្ធតែម្ដងគឺម៉ាត់ម៉ាត់ឈឹងបងប្អូនពេលដែលដើរតាមប្រាសាទបងប្អូនឆ្ងល់ហេតុអីបានបដិមាផ្សេងផ្សេងតែងតែបាត់ក្បាលហើយនៅតែត្រឹមជួខ្លួនចុះទៅក្រោមជាចេតនារបស់គេតាមការពិតពាក្យក្បាលអ្នកតាឬក៏ក្បាលព្រះបដិមានេះមិនមានតម្លៃថ្លៃទេប៉ុន្តែចេតនារបស់បងទេគេចង់ឲ្យយើងមកកាត់ក្បាលបដិមារបស់យើងលក់ឲ្យគេរួចហើយបន្សល់ទុកនៅដងខ្លួនវាប្រៀបដូចជាមនុស្សដែលគេកាត់ដាច់ក្បាលអញ្ចឹងឲ្យវាលែងមានឫទ្ធិបារមីអីហើយបាល់ពេលអ្នកដែលគេជីកអញ្ចឹងអត់មានការប្រំធាសុទេអត់ក្បត់ជាតិទេអត់មានក្បត់ជាតិទេជីកអញ្ចឹងហើយពេលគេមកឃើញអញ្ចឹងគេមិនដែលដៀលអ្នកទាំងអស់ថាជីជនគាត់ជាតិគេគិតថាជីយើងធម្មតាមកដៀលអ្នកថតវីដេអូដល់ពេលយើងថតវីដេអូចែករំលែកឬក៏យើងថតវីដេអូគ្រាន់តែរើសកំតិចភាជកំតិចអីទៅបញ្ជាក់ថាភាជនេះកសាងឬក៏វានៅក្នុងរជ្ជកាលស្ដេចណាស្ដេចណាឲ្យឃើញហ្នឹងហើយរើសលៀងព្រមត្រូវទៀតអាភាជនេះគេកិនបែកខ្ជិះជីដល់ត្រាក់ហ្នឹងហើយយកទៅទុកដាក់នៅក្បែរកំពូលប្រាសាទព្រមត្រូវហ្នឹងបែរជារងនៅការបំពេញនិយាយចំប្រើពាក្យថាបំពេញសូមជំរាបសួរបងប្អូនទាំងអស់គ្នានៅក្នុងវីដេអូនេះបេសកកម្មរុករក One New Mission យើងកំពុងតែធ្វើដំណើរទៅកាន់ទីទួលឬក៏ទួលប្រាសាទមួយកន្លែងដែលបងប្រុសម្នាក់បានផ្ដល់ព័ត៌មានមកក្រុមការងារយើងថាគាត់បានប្រទះឃើញនៅថ្មប្រាសាទឬក៏ឥដ្ឋដែលធ្វើប្រាសាទហ្នឹងនៅទីទួលមួយដែរគេទួលអង្គឬក៏ទួលប្រាសាទនោះឯងហើយដូច្នេះហើយបានជាក្រុមការងារយើងនៅក្នុងវីដេអូនេះបានធ្វើដំណើរមកទីតាំងកន្លែងនេះដើម្បីមកពិនិត្យមើលថាតើទីទួលប្រាសាទឬក៏ជាទីទួលចេតិយអ្វីដែលជាស្លាកស្នាមនៅសេសសល់នោះតើជាទួលប្រាសាទដែលនៅក្នុងសម័យកាលណាហើយមានរឿងរ៉ាវយ៉ាងណាខ្លះដូច្នេះយើងទៅពិនិត្យមើលទៅទស្សនាតាមរយៈវីដេអូនេះទាំងអស់គ្នាហើយទីតាំងកន្លែងនេះគឺបច្ចុប្បន្នស្ថិតនៅក្នុងភូមិតាពេជ្រឃុំឆ្វាងស្រុកពញាឬខេត្តកណ្ដាលបាទហើយនៅចម្ងាយមិនឆ្ងាយប្រមាណពីភ្នំប្រសិទ្ធទេខាងជើងប្រហែលជាជាង2គីឡូប៉ុណ្ណោះបាទហើយកន្លែងនេះគឺមានទំនប់ទឹកមួយដែរបាទឥឡូវគឺយើងបានមកដល់ទំនប់នេះហើយដែលជាទំនប់កសាងបាទជីកនៅក្នុងសម័យខ្មែរក្រហមថែមទៀតផងហើយបំណែកនៃថ្មប្រាសាទនេះត្រូវបានពួកខ្មែរក្រហមយកមកសាងសង់ទ្វារទឹកទំនប់នេះទៀតដូច្នេះយើងទៅតាមដានទៅពិនិត្យមើលទាំងអស់គ្នាបាទឥឡូវយើងបានមកដល់ហើយយើងនឹងដើរទៅមើលទីទួលប្រាសាទនៅខាងមុខនោះតើតើមានសំណល់សេសសល់អ្វីខ្លះហើយក៏សូមអធិស្ឋានទៅដល់បងប្អូនផងដែរដោយសារតែបញ្ហាបច្ចេកទេសសំឡេងនៅក្នុងវីដេអូនេះកន្លែងខ្លះឮខ្លាំងអាចស្ដាប់បានល្អហើយកន្លែងខ្លះក៏រៀងឮខ្សោយដែរសូមអធិស្ឋានបាទហើយឥឡូវយើងមកពិនិត្យមើលទីទួលខាងមុខនេះឯងដែលជាទីទួលអង្គឬក៏ទួលប្រាសាទហើយយើងឃើញថាបរិវេណធំទូលាយបាទហើយនៅទីនេះក៏មានប្រជាពលរដ្ឋកសាងនៅជាខ្ទមបាទខ្ទមអ្នកតាដើម្បីជាការគោរពបូជាផងដែរខ្ញុំកំពុងតែដើរហ្នឹងគឺសិតតែនៅលើទួលអង្គទួលប្រាសាទហើយហើយកំពុងតែឡើងចំណោតទៅគឺឡើងទៅកាន់ទីកន្លែងប្រាង្គប្រាសាទក៏ប៉ុន្តែมันមានសល់ប្រាង្គប្រាសាទទេយើងឃើញមានសល់តែស្លាកស្នាមឥតដុតបាទនេះពុកម៉ែបងប្អូននេះយើងឃើញទាំងអស់គ្នាយើងពិនិត្យមើលទាំងអស់គ្នាណាគឺសិតតែជាស្លាកស្នាមឥតនេះបាទនេះគ្រាន់តែលើកឲ្យបងប្អូនបានដឹងហើយពិនិត្យមើលទាំងអស់គ្នាសិតតែស្លាកស្នាមឥតមិនមែនឥតថ្មីថ្មីនឹងឬក៏ឥតសម័យខ្មែរក្រហមសម័យពលពតអីទេព្រោះសម័យនោះគ្មានដុតឥតដុតអីគឺប្រាសាទអីទេបាទអញ្ចឹងគឺ
นเลือตีตัวนี่มีนสนามจีจราเนี่ยบางคนสมนออัดดอทบ่าจราเมนเทนเนื้อฟีฟิงนั่งแต่มาโดนจังทีนี้อาชีกันไรเนี่ยมีนปัสปรางปัสสาทต่อทมมุยหายจีปรางปัสสาทโตเด้ไปปลุกไตได้บ่าปะเวนจังเคลื่อนจังไอ้ปะเวนในตัวห้องตัวปัสสาทกันไรนี่คือตัวตึ้งไปหายจีสายสมัยหายปะดาวนี่ยังไปทางมุกไปทางซอยหายจีหกสมัยบางคนแล้วยังมาเจตนาในปะเวนประชุมตั้งดำยังประตอปนัดเมื่อละน้ำเซ็งๆต่อติดยังปฏิเมนรามุยทางเศร้าตายบางคนเป็นแบบเมียนตีจังโบราณสันแบบนี้คอยถือบ้านมาคลายคอยตามกาตอนในท้านตัวนี้ถือบ้านประตูประสาทนี่เมียนประตูประสาทกาเป็นมุนนะบ่าประตูประสาทไม่ชอบหรอคอยยังเคยยังคังมกนู้คือเมียนสนุบมุยบ่าแล้วยังมาเมื่อเนี่ยบางคนเนี่ยดมอัดทมๆนะได้เนื้อปีวิลเป็นนังแต่มันดองบ่าคอยอันนี้มันแม่นเนื้อได้จังเต้เลยซาแต่เมียนกาสนามกับม้าเนี่ยบางคนเนี่ยอันนี้จีอัดได้เวยจุ่มนะมันแม่นจีอัดสมัยทำไมนี่เต้บ่าอัดดดบางคนเมื่ออัดทมอ่ะคอยมาตามกาปีนัดเมื่อนังตามในยังมันดังกับลงม้าอันนี้คือสมัยเจนลาเมียนในทาปัสสาวะในกลายนี่ก็นะชีประสาทได้ก่อสร้างในสมัยเจนละอาจประหะประหายตัวนั้นประสาทบ่าอาจประหะประหายตัวนั้นประสาทสลีเละในเลือกนมประสาทนี่ไอ้บ่าในเลือกนมประสาทจังตีตังอะไรนี่ไปเจาะปราบบองโอนบ่าแล้วเมื่อไรนี่เส้นบองโอนเนี่ยเมื่อตุ่มทมนี่อัดนะเนี่ยบองโอนนั่งทมๆนะอัดนี่อัดสมัยเจนละแต่เราบองโอนทมๆเหม็นแต่ให้ได้ในเลือกกุกเลือกแกงจังนะมันเหม็นในสอลปิยูจังเต้คือในปีดาวมันขนมกรอบได้ใหญ่ปัจจัยนี่การกับกายโยมอยู่มันดังทางเนี่ยนาเต้แต่อาจารย์ในกฎกายนั้นก็มันอาจารย์จองกฎจองโยอัดนึงโยตุปราประทัวไอ้ก็มันดังป่ะที่อาจารย์โยอัดนึงโยตุปราประทัวไอ้เซนจังนะบางคนป่ะที่ตั้งในตัวอังหรือก็ตัวประสาทมือนี่คือทัดในขนมกลมตะเป็ดกลมช้างหรือก็คล้ายเชียงนะตรงเป็นยีเลือกไทยกันดาบองโอนเนี่ยเฮ้ยฝ่ายเวนิตูขังมุกในตัวประสาทอะขังมุกใบตึ๊ดขังกาดพอมาน่าจะตูเต้ปิดกระดานในประสาทโบราณคือใบตึ๊ดขังกาดจังอะจังขังกาดนู้นมีพระตักมุยบรรทายยังอ่อนดังคาถาพระตักนู้นมันต่อตกปีสมัยโบราณเมาดูโกเตอร์แต่จีสมัยนี่เจ๊บ่าบรรทายเบอร์ประสาทโบราณนี่คือยังไอ้ดังทาตามอย่างเงี้ยอัดยังสมควรนั่งเป็นเนื้อเมื่อนั่งคือตั้งปีสมัยเจนลาว่าอาจจะโนรีโยบอกในสร้างแบบมันที่มุ้ยแต่ประสาทโบราณประสาทในเลียดเลยก่อสร้างในเลือขนมประสาทนู้นที่เป็นแต่ละปัสสาวะของในกบนั่นเองเลยหลายนี้พวกสายปีขนมประสาทมาได้ปากขังเชื่องมัดจำขังเชื่องขนมแต่เราไม่ได้ทักสายจังตอนมันอาการสร้างสร้างมีบุญหาทำเถอะก็มีจูมีสายทำเถอะแล้วบางคนมือเนี่ยในการกับกายนี่อาชามีในกฎกายกับโยคันตั้งแต่ก่อสร้างกับเฟอร์ไอจังกายโยคันพัดบางคนเนี่ยมือกับไหลการกับกายบ้างนี่อย่างเงี้ยบางคนเนี่ยอัดทมนะบ้าสมัยเจนละอัดแบบนั้นทมนะบ้าบางคนยืนเนี่ยร้องท่ากูสอบสไลด์นะปีกับไหลกับศาสตร์โบราณสมัยขมายค้อมบ่มพลายแบบจวนหายนะบางคนบ่ามีในตาสมัยขมายค้อมพวกขมายค้อมบ้านบ่มพลายแบบศาสตร์โบราณนี่ย้อนดมอัดนั่งตะกอสางวีตะบ่าก่อสางวีตะกนุ่มแบบจวนหายแล้วมาตอนเป็นนี่คืออัดตอนมีอัดมีนแทมีนไอแทแต่ซาดูก็เป็นนัดเมื่อดูก็ขมนายไอเต้บ่าอัดมีนเนี่ยแทแต่ซาเยอะคล้ายบางคนบ่าก็เคยมีการแทแต่ซาไอสองตกเจ้าอย่างนั้นไงไอ้เมียนกาแต่กิ๊กกัวโดดบอมพัดโดดไอ้เนี่ยบองโอนเนี่ยพอยังเมื่อมาแต่นี้ฮะป้ายังก่อนนำมาบังไฮบองโอนบ้านดังจังนะยังแกสนอสไลหมดดอกโดนตาบ่ยังเนี่ยดมอัดนะบ่าดมอัดตันนั่นคือเนื้อกรอบเนื้อขนมดีนั่งจมเรือเนี่ยมันตีใช่ไหมบ่าเฮ้ยไอ้ทางขังโขมึงชื่อกรึบอกภาษาไทยทบหน้าตมห่มบ่าตามกาปานสมานคือเป็นตึงสายสมัยไทยเป็นดาวคือหกสมัยเชียงอ่ะบ่าชื่อหกสมัยแล้วยังมาเมื่อครั้งนี้เนี่ยบางคนนี่ปลายตักในโฮปีจนนกทางเลอมาเนี่ยมายังดาวเมื่อมาจ้องทางวิตกทางเลอเนี่ยปลายตักในโฮจอกปีจนนกมาบ่าวเรียตักในทางมกนุ๊ก
บ่าตักนะโฮมาคือตักนั้นคือยังไปเป็นเลิศเมื่อสำนักเลยก็ไรนู้นคือตั้งแต่ปีสมัยขมายพอมาขมายพอวัยกุมติดกับสารนั่นค่อยโยดมอัดนั่นคือกอสางนั่นโยดมอัดนั่งบางโอนเนี่ยสดแต่สละน้ำสดแต่ดมอัดแต่เนื้อเซ็ตซอตั้งปีสมัยลงมาเคยนี้บ่าบางโอนนั่นเนี่ยจวนจวนจะเอานะมาสั่นยืดกับนายหรือโกไอ้มันดังทางมีนไอ้กระตือหนังไอ้นะไอ้สากรอบเจ้าหนุ่มๆนั่งติดตีอ๋อลิงบางโอนโอ้สบายเลยบ่าน่าได้บอกแกว่าเราโดนตาไอ้บางกรอบหนุ่มๆได้นี่ก็ตามกาไอ้ยืมไปนิดเมื่อเจ็ดได้อาจีตูปรางกระดาจอมไก่นั่งผูกไก่นั่งตูพวกเชียงเกย์กับปูละไอ้ประสาทนั่งอาจีประสาทแต่มีนไอ้แต่ประสาทโต้ไม่ถ้าปรางแต่มุ้ยดิไอ้อาจมีนคืนทมจมวิ่งไปปูยังเมื่อตีตัวลุงกูทมนะคอยบอกโอ้เนี่ยไอ้ซาปลาเชิญเพ่งยังเคยมีนเหมือนซอลในดมทมอผู้จีจราในครั้งนี้แต่ไอ้ซาปลาจราเป็ดบองโอนบ่าบ่าปลาจราเป็ดอย่าเลิกมาครั้งนี้นำไปเอาบองโอนบานแต่สนาบานเคยต้องเอาขึ้นจมูกเชื่อมบ้านบ่าบ่านี่บองโอนเนี่ยยังมองเมื่อทมอเนี่ยบ่าเนี่ยเด้อจะสำนอเปียงหมอให้ทางทางคลองนี่ได้นี่บางโอนเนี่ยบานใบดมดอกสอบานใบบุญดอกใบดมนี่ยุยนี่บางโอนเนี่ยมีนกบัดมีนไอซอคลาตี้ตูดเหมือนเต้นอาจมีนกอบใดจราอ่ะนะอาจมีนในขนมกอบใดจีดไอสารนี่กีกัวกีจีกีไอเต้าเวียนไดหนึ่งเลือจังนะยุยจวบลาใส่บางโอนกูไอสนอสนอนะบางโอนเลยบ้าประสาทบำพลานปีดำหน้าบ้องนะบ้าบ้องบ้องไทยไม่ได้บ้องไปเลยมาคืนในสถานอภิปรสาทจังเนี่ยบ้องไม่ได้บ้าทำสาวสดายบ้าสดายแต่เธอไม่เบอร์สมัยก็ไม่ก็หอมไปโยอัดโยอะไรโยเดือดทัวร์เวียนตะเวียนนะมาให้ชีประสาทในโชกปีสมัยไม่หอมอ่ะหอมไปไปโยเบี้ยจีเรื่องความกล้าได้ก่อนท่านั่งยิ่งยิ่งสู้เลยเบี้ยจะตะเลาะมาบานอัดสับโอ้โหโวยกบายนี่อัดใส่เมียนสมอยนะโยมเอาเถอะบ้านจังตุ้งเตียงจะเลาะมาสาบได้โยอัดได้คือเบี้ยจังเบี้ยยังได้เนอะบ้านในไงอัดบ่ายบ่าตอนเราไปกระโดดมอนั่งมอปะเฮยเนื้อแปดเจียงนั่งจีกัวบ่ายจีกัวโรบัตโบราณไปโกมนั่งพลายดอนตึกจังคอยไปได้เตะพลายมอดไหมตอนมาดอนเลยบ่าตมรงประสาทนี้เบิดตามกากะสันทานมายืงยืงมือตึกนุ่มกันเนาะกล้ามราเนาะบ้าเนาะตึกนุ่มกันเนาะบ้าบ้าตมประสาทเนาะบ้าบางคนเอาไว้ตมประสาทตมประสาทนั่งเป็นเมียประสาทมวยนั่งเหลือนั่งประสาทใส่เลี้ยบ้างไหมใส่เลี้ยนั่งคือจะกู้ตมประสาทนั่งไงเบิดสนักก็จมง่ายพี่น้องเมาพายจะตีเราตมประสาทนั่งบ้าจังยืงมือตะทานเพียบตีตัวประสาทได้เมียนตมพุ่มหาหกเมตรไอ้บุญจุงจังนะเอ้ยนั่งปะเดือนกลางเลยเดี๋ยวยืงลางเมาเนี่ยยังเคยทำตุ้มหงมออัดใดกรอบตัวใดนั่งปะที่เป็นประสาทนั่งก็มันโต้ยผมว่าไอ้มือนั่งประสาทนั่งทางเลื่อนมาบ้าตาบองโอนมือธรรมดาบางไฮไอ้มือไอ้บองโอนคนนั้นมือแจ๊สได้นะบ้าอัดเมียนโยอัดมาบอกตุ้มหนึ่งนั่งนั่งไอ้เมนเต้ไอ้อันนี้คือจะกรึ๊บประสาทได้บองโอนเนี่ยกรึ๊บเนี่ยแต่บองโอนเคยเวียนในตำรีบเตี้ยนี่เนี่ยบ้าเนี่ยการทำบองโอนให้ตำรีบไปมีอันนี้ไปกราวมื้อมีอันนี้เหมือนจังอดมีอันนายอมมาเรียบเด้กราววิบเปียบรอดาวมันก็เรียบคลุนเองจังนะนึงไงโอ้จราดาวเปลจังเตอมีเกมจีกกายไอ้จังมันดังเกขนมบํานองไอ้กํารงไอ้เกติน่ะบ่าดังไอ้ยจังยังยังไอ้ยังไม่จังดังเด้ยังมื้อเคยถ่ายจีจังจีเตอโหดมาแห่เด้รอดบ่าบ่านึงไงสอบสดายคลั่งนะเฮ้ยอัดนึงนะได้โลกมนุษย์ไอ้เคยอัดนึงเนี่ยเตียงคงอัดผมจังสมัยยังไม่เคยในช่วงสมัยเจนล้าเวียนเมียนปีประเภทตมรงอัดบาสันเจียประสาทมาจำนวนนู้ยืงยืงไปค่ายยืงเนี่ยประวัติศาสตร์บ่อยยืงหรือก็ทางภายในโบราณวิจูเมียนกาประไก่ปนังเนี่ยได้เจาะจงเจ้าหนึ่งอะไรกันนะบอดให้หนึ่งอัดนั่งไงผมนะคลากากะสันทานท้ายเออบ่เคยอัดนั่งเวียนตมหุ่มทมยังใบเมนสมัยเจนล้าได้ครองสมัยโกยยังไงบ่าไอ้จังกะมันบานเต้กะเวียนอัดบานได้สายเวียนตีมวยจะตามจับระบบประมาณสัตว์หรือก็ติดตามวิศวกรได้กี่ตำรวจไอ้เจ้าอาการทุ่มอัดทมอัดโตนู้วิอัดสำคัญดิราชนาบดคือวิสมกวาลแต่เลือกบุกไปราชนาจะให้ระบบวิบัติดานบริบัติดานเฮ้ยบัติดานบอกว่าสาธารณเลยนักบัติเอาให้ประสาทเละมอยเลยมือคืนตำรวจรูปเรียงไงยังถือกะอัมพีกูบประสาท
บ่าอย่างนั้นนะภาษาเกี่ยวภาษาไทยเนี่ยภาษาไทยใบใบอย่างนั้นนั่นคือเนี่ยปลายเกมือตามระเบียบจังจังเมียนในท่าเปี่ยมเหม็นซอกๆเกี่ยก่อสร้างภาษาไทยนู่นให้เกี่ยมก่อสร้างภาษาไทยที่มาร้อยชั่งน้ำพี่ร้อยชั่งน้ำกร้อยที่มีชั้นเมียนกู้ภาษาได้ไปรวบมันดมในใต้ใต้เนื้อไหลนะคือเมียนกาซอกก่อสร้างภาษานั่นคือเนื้อใบเนี่ยนั่นบ่าอย่างนั้นบ่จมเนื้อระบอเตะแย่นุ่มจมเนื้อระบอเตะแย่นุ่มตัวใดปนแต่ตู้ใบมันเหม็นก่อสร้างภาษาเรื่องพนมเหม็นតែលើកទួលខ្ពស់បាទលើកទួលសំណាងប្រាសាទភ្នំហ្នឹងភ្នំដែរតាហ្នឹងហើយលើកទួលខ្ពស់ហើយទួលខ្ពស់ខ្ពស់ហ្នឹងហើយចាប់បានធៀបទៅលើ4 5ម៉ែត្រហ្នឹងអញ្ចឹងគេកាក់សន្ឋានថាបើទូបីថ្មអត់នឹងធំក៏ដោយវាអត់ចោតជាបញ្ហាអីទេវាសំខាន់នៅលើតែវិស្វករកំងថាចង់បានអត់ប្រភេទណាអញ្ចឹងណាបាទហើយបងប្អូនខ្លះថាអេខ្ញុំធ្លាប់ឃើញអត់ក្នុងសម័យយានឡាហ្នឹងខ្មៅដុតឆ្អិនសម័យយានឡាវាចាប់ផ្ដើមនៃការកសាងប្រាសាទចាប់ពីសម្បូរព្រៃគុកទៅគេហៅថាសម័យយានឡាហើយអញ្ចឹងការដុតអត់នឹងមានដូចគ្នាណាបើមួយនៅកំពង់ធំមួយនៅនេះហ្នឹងបាទតាមវាមិនគ្នាណាដុតលោះពេងគ្នាហ្នឹងអាខ្លះគេដុតឆ្អិនខ្លះគេដុតមិនសូវឆ្អិនទេនេះមើលមើលនេះបាទឥឡូវយើងមកមើលកន្លែងនេះឃើញអាកន្លែងនេះលោកនន់មកនន់ឆ្ងល់នៅសម័យជើងឡាដុតឡើងក៏ហមឡើងខ្មៅទៀតហើយចុះកន្លែងហ្នឹងមិនក៏ហមអញ្ចឹងហមល្អណាស់កន្លែងនេះក៏ហមល្អណាស់វាអត់ចោតអីទេរឿងអាហ្នឹងវាចោតលើដីដីប្រភេទដីអត់ខ្លះវាក្រហមហ្នឹងហើយអត់ខ្លះវាក្រហមໄຂសួរតែឆៅហ៎អត់ឆៅហ៎អត់ឆៅទេបងហេតុអីបានវាពណ៌ជាក្រហមអញ្ចឹងវាមកពីដីស្ថានភាពដីអត់វាខុសគ្នាបាទអត់ខ្លះគឺអត់អត់ពិតប្រកបអត់ទេណានេះលាយឃើញនេះនេះលេងគ្រោះឡើងក្រើមហ្នឹងណាដោយសារអីស្ថានភាពដីនៅកន្លែងហ្នឹងគេកាយបានមកអញ្ចឹងអញ្ចឹងដុតទៅដល់អញ្ចឹងហើយកន្លែងខ្លះហ្នឹងគឺដីសុទ្ធតែម្ដងគឺម៉ាត់ឈឹងហើយដុតឡើងខ្លោចឡើងខ្មៅដុតខ្លោចខ្មៅហ្នឹងគឺនៅមុខភ្លើងបាទលោអត់មិនមានយើងសួរអស់ទៅសួរអស់ទៅអ្នកណាដែលនៅមុខភ្លើងខ្លាំងជាងគេគឺឆ្អិនខ្លាំងជាងគេហើយថែមនឹងមានពណ៌ខ្មៅខ្លោចខុសទៀតតែអាអ្នកដែលក្រួយៗមិនទទួលអតិពលភ្លើងខ្លាំងវាក៏បាទអត់ស្អីទៅក៏ហមអីឆ្អិនធម្មតាជាងទៅអញ្ចឹងណាហ្នឹងហើយវាអត់មានកំណត់អីទេហ្នឹងហើយនេះណាបើនេះឲ្យធំធំណានេះបងអូនអើយធំធំណាស់នេះក្រាស់អូយក្រាស់ទីអូហើយបងប្អូនឆ្ងល់ទៀតថាម៉េចបានអត់ពីនឹងវាជាប់គ្នាអញ្ចឹងក្នុងការកសាងប្រាសាទបុព្វបុរសដើមយើងមិនមែនអត់ប្រើជ័រទេយើងសុទ្ធតែមានការលាយលបាយជ័រផ្សេងផ្សេងបញ្ចូលគ្នាអញ្ចឹងបើក្នុងករណីរៀបអិតទៅហើយគ្មានដាក់ជ័រទៅសក់ជោលទៅតាមអាចន្លោះច្រឡោះហ្នឹងទេទីមួយអត់ខំគ្នាអញ្ចឹងខំគ្នាបងប្អូនខំជាប់នេះពីដូចយើងដាក់ស៊ីម៉ង់អញ្ចឹងណាបាទនេះខំជាប់ហ្នឹងហើយបាទនេះបាទហ្នឹងចឹងទៅពេលដែលសក់មកលាយមកវាជ្រាបចូលទៅក្នុងអាស្រទាប់អិតហ្នឹងវាខំជាប់គ្នាទៅរាប់រយឆ្នាំក្រោយមកខំកាន់តែជាប់ខ្លាំងទៅអិតទាំងអស់ហ្នឹងខំគ្នាស៊ីគ្នាទៅវាទៅជាផ្សារភ្ជាប់សាច់ឈាមជាមួយចឹងវាធ្វើឲ្យតួប្រាសាទហ្នឹងមិនងាយនឹងបាក់រលំទេបាទឥឡូវយើងគិតអំពីវិភាគអំពីចំណុចនៃការកសាងរបស់ស្ថាបត្យករយើងហេតុអីបានកសាងទៅលើអញ្ចឹងឲ្យវាមិនបាក់វាត្រូវមានមូលហេតុរបស់វាថាម៉េចបានវាមិនបាក់មិនដាក់ស្អីបានមិនបាក់ប្រាសាទអស់នេះបងប្អូនណាតិចឃើញអាយុកាលរាប់ពាន់ឆ្នាំអញ្ចឹងបើគ្មានខ្មែរក្រហមមកវាយរំលំទេអត់បាក់ទេមិនបាក់ទៅណាទេគឺបាក់ទៅណាទេបើគ្មានគេមកលួចគាស់កកាយរបស់ធបរានក៏មិនងាយរំលំជើងក្រហមដែរបាទហ្នឹងហើយមានពីរប្រភេទលោកមណ្ណណាអីបងខ្ញុំឃើញស្មោះក្រហមហ្នឹងស្មោះខ្មៅបាទស្មោះខុសគ្នាទេណាខុសគ្នាណាភេទសាច់សាច់ខុសគ្នាសាច់ខុសគ្នាហើយពណ៌ខុសគ្នាទៀតមិនអញ្ចឹងបាទដូច្នេះការកាក់សន្តានរបស់យើងប្រាសាទវាមានពីរប្រភេទថ្មមកប្រភេទនោះវានៅតែខាងខាងក្នុងទេវាអត់មានប៉ះភ្លៀងប៉ះខ្យល់អីទេណាហើយថ្មមកប្រភេទទៀតគឺឥតមកប្រភេទទៀតនោះគឺដែលគេសក់ពីខាងក្រៅហើយចង់វាប៉ះខ្យល់ប៉ះភ្លៀងប៉ះភ្លើងប៉ះកម្ដៅវាប្រែពណ៌មកជាពណ៌អញ្ចឹងដុតមកនោះពណ៌តែមួយទេណាហ្នឹងហើយដល់មកដល់ពេលត្រូវភ្លៀងត្រូវទឹកត្រូវអីខាងពេកទៅគ្នាក៏ដូរពណ៌អញ្ចឹងមកហើយដល់ពេលកាន់អាមកដុំទៀតនោះពណ៌ក្រហមមកដាក់សាប់ខុសគ្នាមេឃអីដែរដល់ស្អីអីសាច់មនុស្សយើងដែលមិនដែលត្រូវថ្ងៃសោះនៅក្នុងតខោអាវអញ្ចឹងពណ៌សបាទសាច់ណាដែលវាត្រូវខ្យល់ទៅភ្លៀងខ្លាំងអញ្ចឹងទៅណាអញ្ចឹងប្រាសាទតែមួយមែនហ្នឹងហើយប្រាសាទតែមួយមែនប៉ុន្តែពណ៌ខុសគ្នាណាពណ៌ប្រភេទអត់ពណ៌ខុសគ្នាដោយសារដល់នៅខាងក្រៅឥឡូវដល់បងប្អូនថាកុំអោយលឺដល់អ្នកយើងអធិប្បាយនិយាយយើងទៅមើលកន្លែងនៅក្រមែក្រហមវៃអត់កន្លែងហ្នឹងបំបែកអត់កន្លែងហ្នឹងយកទៅកសាងបំផ្លាញសម្បត្តិផលមួយកសាងជាសម្បត្តិផលមួយអញ្ចឹងបាទបំផ្លាញរបស់ពីបុរាណទៅកសាងរបស់ខ្មែរហ្នឹងខ្មែរតបខ្មែរក្រហមរស់ឥតពីនឹងទៅហើយយើងកុំចោតខ្មែរក្រហមនឹងត្រង់ហ៎ប្រាសាទហ្នឹងអាចបាក់តាំងពីសម័យណាមកមុនខ្មែរក្រហមយើងអត់មានឯកសារយោងពិតប្រាកដឲ្យមិនបានឃើញទៅជាប់ទេបាទប៉ុន្តែដោយសារខ្មែរក្រហមរើយកឥតពីនឹងយកទៅកសាងអាទិទឹកនេះ
อันจังไห้ยังกำจอดก็ต้องร้องติดไม้ก็หอมเงยมองเออจะท่าอ่างน้ำอันงวดก็อ่างมือมันเคืองอย่างนี้อะไรหมดจะมือด้วยนั่งให้ก็เบิกโอเคไหมมันตอนระบาดไม้ก็หอมอะไรก็ต้องติดเสียติดไหลนี่ว่าคนติดไหลนี่ไม่ได้ติดตุ๊กตุ๊กเอาไปปักจางกันแล้วเนี่ยกี่ตุ๊กตุ๊กอะไรจับไปเป็นที่เจอสตาร์ทีเพื่อตะเกียร์เราหกจะดอนเลยอันนั้นในมวยนั่นคือเกย์ตุ๊บกับออยู่ปะไอ้ในลูกบอลโป้ไทยบ่อยเจอขาอันนั้นได้เคยแปดเชียงไงมองมาเมื่ออัดทำไมจะจอดไม่ก็หอมเพื่อเชียร์ตะเกียร์เนาะจมรุ่งอัดได้บอลโป้ไทยไว้ผมบักจะหยิบปีอ่ะนี่อ่ะแต่เนื้อๆๆข้างแถวนั้นคือไว้ผมไปต่อคือไว้ผมไปจ้ะคือไว้ผมไปให้คือชื่อไม่เอาเบียร์สมาร์ทนั่นแหละตรงเรียกบอกคือถ้าเราผมเป็นอันเดียวพี่น้องเมาอ่ะเริ่มพี่น้องเมาแล้วครับล้างมาเนื้อตอนเราพี่น้องมอนะเห็นไหมยังอาจอดประกันลำเปียนกี่บาทนะแต่มือเคยจอดใช่ไหมใส่แบบเพชรอัดทมว่าเกิดจากในบ้านมันซ่อนตกในกีดำไหนเราทำไงได้อัดโคยเด่นลมพายอ้ายมอข้างประกันนั่นไงนั่นสัตว์อันนี้จะตักกลางอันใดบางหาเนี่ยถ้าโยปีนองเมามันยังไงลูกมันนนนะบ่าลูกมันนนก็บ่อยดักยำใจทาจอดไม่ก็ห้อมือดูไหนสัตว์ใจโยปีนองเมาพระองค์ตัดต่อความเบียดการเบียดการปัดแค่มุ้ยแต่สีตักลักนองนั่งขัดนำมาความของคนเลยจะสมมุ้ยแต่เลือดชมเบียมอรออัดเครื่องขาอัดต่อได้เตะเลยหนึ่งเดือนยังมือสำนองท่าปฏิกรรมระเบียบในการจักมังใจนั่นคือมันเจ้าไอ้เคยท่านั่งเบียร์ท่านนกน้องสมัยในการช่วยระบบปุ่มใบกับหอใหม่จะโทรหรอแล้วบาโบนั่นก็เป็นการสมัติพอละการสมัติพอลมวยคือเจ้าบุญร้ายสมัติพอลมวยไอ้ยืงอับอายถึงจอดผมเกียนทำไมก็หอมเถ้าทำไมก็หอมอยู่เนี่ยไว้ไว้ใบนี่ใส่โลท้าเหรอจะบอกนั่งใบบักเตยตั้งปีบนทำไมก็หอมไม่ทำไมก็หอมอยู่อัดเมียนไปจะโยอัดไปนาเมาเตยจังไรก็อัดแต่บักแต่เรียไปจังประมาณนั่งให้แต่เตยกว้างเรื่องอายเงี้ยเราทำไมจอยมาเทียบแต่กว้างกายอัดถึงนั่งลำใบโยมก่อสร้างก่อสร้างปีกอะไรนั่งสาขาใหม่ยื่นทอสมาคารณกรรมเมียนในชาปีนู้นเหมือนอ่างจะพมุ้ยอ่างจะพมุ้ยไอ้บังโฮจะมองอะไรนั่งเชียร์ปลายเด็กจีนสำหรับต่อตะเวียนใส่เต็งๆก็ปั่นแต่เกปลาเชียร์จะมุ้ยเทียบจะโตมุ้ยเทียบสำหรับบังโฮจะปีกอะไรนี้ปีกอะไรปะในเว้นกันนะลำใบโจมองอะไรนี่แต่ละตาซาแต่ยื่นเคยจะกะไรนี้บัดบะเฮยบะระลุงบะลูนี่จักรดาแล้วกันเมียนการจูบๆใครเด็กให้จำไรเตียงขนาดเพิ่งโตเตียงจึงตามกำลังจักก็บางคนยังไงตามกำลังจักเตียงปะได้ออกจังไปก็หอมกีมีเพียรชาร์ไปได้ลองทากีอาคือเตียงจักกีไอดำใบผงโฮจักโจงเทิงใส่จักก้าก็คนใต้ถึงจำปีได้กีฟื้นน้องกีบานบ่มพลายนึกอัดระบบประสาทกีจะโดนได้เท่าไรบะเรียไปเลอะจมเอาเฮ้ยแทนเตียงเมียนกาจีกกายปีข้างกรอมนั่งดำใบโรบัทโอรานนั่งนองสมัยกรอยกรอยมาเดียดเลยในเปลได้กีบรรจบบรรจบชีชนขมายืงเอาโรบัทโอรานยืดลุ่นในบ่อนเต้เมียนวิดโอชีชันได้ชมใจได้ยีปราบองโพธาแฮดไอบานจีกีบำใบยกแต่เซลึงยกตัวลุ่ให้กีตุกทานอยู่นี้เจ้าเปลได้ยืงดาวตัวกรุปศาสตร์ตัวอ่อนในนองปฏิกรรมชียืงยืงมือเคยทาปศาสตร์เซมเซนคือบรรซอยตุกแต่ในทานอยู่นี้ได้เซลล์เหลืองเซมเซนจะบัดกันเลย
นี่คือที่เรื่องสาวสาวมวยรบบอกเปียบรักดาวยืนแต่กีบําใบบําบะเชื้อสาทำไมยืนกีทาปงรอดปงระอ้อยเนรีนเอกมเพียไอเก่าจังนะยอบรอดเจ้าให้ปูลึงนึงอยู่นี้ในครงสมัยในการประมาณศาสนาที่กู้หนึ่งนี่ก็ปัญไตกระไรมอกีบําใบบําบะคือกีเตียนยกลึงเตอประเทศกลายบาดได้อย่างนั้นบอกนะรู้กีบันซาตุกไอทานอยู่นี้นึงไอเก่าเมียนในทางขนมในนี่กีจ้องบําใบบําบะมนุษย์จังปีนั้นเตียงเพียกีเพราะเพียกีใส่นั้นคือมันเอาในจุ่มเนี่ยโดยในหายประเทศมวยได้เมียนไตสตรีคว้าบ่อคือจะประเทศเล่นคลังไงนี่จะใจแต่น้าได้กีจ้องบําใบอยู่นี้นั้นเซวันลึงอัดเอาในจุ่มเนี่ยโดยในหายเจอภาษาจีนจีนบองโอนเจ็ดชั่วแล้วไปเจอให้ได้บานจะคืนแต่ทานอยู่นี่บันซอตุกน้อยจีเชิญได้ระเบียบโดยสบายกันนั้นโดยให้อัดคืนเซวันลึงจังให้คือจะใจแต่น้าบ่อประเทศได้กีบําใบนึกวิญญาณดังปีนั่งยายจอมไปปราบเปรียญญาณยักษ์ขโมยจุกเนี่ยปีปีบองโอนไปเดาตามประสาทบองโอนชงเอาให้ได้บ้านอ่ะปะเดี๋ยวมาเซ็งเซ็งใจแต่บัดคาบให้เนยแต่ตำจูคลุ้นจุดตะโกมเชี่ยแจ้ตนาระบอกเก้ตามกับปิดเปี้ยคาบเนี่ยตาหรือกอกบาลไปปะเดี๋ยวมานี่มันเป็นหลายสายที่ปัญไตแจ้ตนาระบอกบอลเต้กี่จังเอาเยื่อหมกกัดคาบปะเดี๋ยวมาระบอกเยื่อลุ่ยเก้รวยให้บันซอลจุกนักดองคลุ้นเลยเปรียบโดยเชี่ยเหมือนนึกได้กี่กัดดักคาบาลจังให้ไปเลยมีรถที่ปาร์มาใหญ่นี่จีแจตนาเก้บังโจ้บังโจ้เอาไปจีบรถขมายืงหรือก็ปวดบอดเต้เต้หมกลุยกัดขบาลได้เฮาดักขบาลเนี่ยตายกตัวลุ่นนะบอดเต้ดำใบไอ้จีมวยแจตนาจังเอาปาร์มาบอดขมายหรือก็จุ่มเนื้อศาสนาบอดขมายตัวบานบัดบองมีนี่ท่าบัดขบาลเลยในซอลเต้ขลวนดิโดยฉะนั้นให้บองโอมิจาร์นาลาวิ้งในเป้เดินมาดูเลียนเงินขบาลให้กาคิดกับเลียนเงินนะกาไปจารณากับเลียนเงินในซาลาจูดองครูนั้นเปรียบโดยจิมลุสลับบัดให้นะนี่จีใจตนาบอบอดีเกือบอย่างเมื่อเคยท้าขบาลหรือว่าปารมาหรือว่ายืนจีเชิญนะเตาบานยกตัวลุ่นนับเตเซียมหรือก็ตัวตังติฟอนนับเตบารังหรือก็นับเตเซิงจีใจตนามุ้ยเงินในฐานในเป้ได้กี่จังเอายืนบําพลายครูนยืนคือกี่เอาดมไหลจะเลือกขบาลหรือว่ายืนโดยฉะนั้นยืนเตาจะกัดขบาลเนตตาได้ยืนหาขบาลเนตตาคือขบาลพระพุทธสามนาโกดมขบาลเปรียวิสุขขบาลเปรียนเรียหรือขบาลเปรียเสวะขบาลนี่สั้นๆแต่ขบาลเลยยืนถึงกัดยืนลุ่ยเกย์พร้อมลุ่ยขบาลเลยเกย์เปียขมายืนเย่จังอ่ะเมียนในจะพร้อมลุ่ยขบาลลุ่ยปลึงดิเงียนระบาดโดนตาระบาดครูนไอเอาจากเกย์รู้จะให้บอลซ้อนจุกแต่ดองครูนนั้นได้สมาร์นึงมันสลับอ่ะสกรรมมาเพียบแต่งลายนึกคือการเอาเตาเชี่ยเรื่องอัดบานกาบรรยายจอมตึ้งนั่นซ้อนตัวครูนเมียนในบานกาเทียนะขบาลกิจจริงยืนระบาดอ่ะขบาลกิดอกยืนระบาดอ่ะขบาลกิลุยยืนระบาดอ่ะแจ้ตนาระบาดกิคือจังเลยยืนบําพลายคู่ขบาลระบาดยืนมันเมียนดำไหลไฟปัญหาเลยบางคนแต่ใจแจ้ตนากิจังบ้านเอายืนบําพลายขบาลระบาดยืนบําพลายในขบาลบุพเพประดามระบาดยืนรู้จะให้เอายืนจกซอยเอายืนมันอาจเลือบอาจอุปเพระบาดยืนแต่คุณครองกีบังบ้านนี่ใจแจ้ตนาในขังมุกนี้มันดังใครจะกู้ตึกหรือก็ขนมกู้ตึกเต้บางคนบุญเยอะเราเป็นจังจึงกะสันธารบาลเนี่ยหาจิกอะไรจะเจ้าจิกไหมตีพูดได้ซาแต่ตีมวยประสาทเตระบันบัดบองเราตุ่มรูรูเพียมได้เราบอกครูนเฮ้ยมันดังทำไปมุตตะการในจึงปูตีนะครับผมยึดเครื่องยึดกะสันธารบาลตีพูดตามกาได้ยึงมือขึ้นทางเทียบตัวมีอะไรท่าตีกันไรน้องคือหยิบตัวมวยได้ตำนางเอาพลุ้งรวยเฮ้ยเหมือนประเทศสถานประสาทในขังเลือได้ยึงมือลูกนอนมันนอนกอดได้มาจุ่มมันยังยืนมือเคยจับประสาทมันโตใช่บ้างปูอาจับประสาทนั่งคุ้มมือในประสาทใส่กบหยักเลยเหลือพลุ่มประสาทกับชาวบ้านนะตอนซาได้ทีมือยืนเคยเลยตุ่มหงอัดแดดบักอะไรส่งมาคราวยังไงบ้างปูนะยืนเมียนการสอบได้บ้างปูตุ่มหงมาดาวเฮยบานบันซอยตุ๊กเลยแต่ชัวร์เฮยคือประสาทของเขาต้องไปมองไปเกี่ยมมาต้มก่อนร้อนเคยนะบ้างปูตอนซาได้ทีมือยืนก็เห็นตะควายได้ยืนอะไรตะควายอย่างเราบ้านเนี่ยหรือแปรทมอเลือดทมอเส้นจะก็เข้าได้นะบางคนจังให้ยังกรอนบานมาทอดสับใส่บางคนมาดังท่านในตีตังตัวอังกับไปพุ่งประสาทนี่เมียนประสาทมุ้ยได้ทัดนกน้องราชนาบดบัสมูไปกุ๊กได้ซาได้ยืนโยนตัวเลือดเมียนประสาทในขังเลือดพุ่งให้โดยเฉพาะประสาทอาจิกูหนึ่งนี่จังให้ขยมอธิบายจะประพันธ์นั่งทียืนก็มันเห็นตัวควายตัวควายโรมือแต่เมียนซอลหม้ออีกหลายนาหลายนาได้บางคนนะไว้แต่ยังซอกได้นั่นคือยืนบานเคยมันซอลจุดแต่ดมหม้ออัดได้เวรีไปเป็นยังไงบ้านสนายังเท่ากับนายตะกรอมเทียบยำชื่อท่าครึ่งภาษาหนึ่งกับกรอมอาจิตมอใบเกลี้ยงหรือก็อาจิอัดนัดได้เลยโอ้ลูกน้องนะครับนี่พวกอะไรนี่กี้กับเป่ง
นี่ทมอจราอ๋อไกลนี่ไอ้ชื่อกระเปงนี่เตียงกายมากายมาโอ้บองปูนยืงยืงยืงอะไรท่าดิบายยืงเพลงท่าไกลนี่จูนไกลนี่ไปไอ้ชื่อกระเปงบ่าปีพลุบานมันซอลทุกนัดจอกตะโกมเฉินนะนี่จิ้มเส้นขนาดนี่นะหลือยืงได้เห็นไอ้ที่บานแต่มาแควะปะเปียมาเนี่ยบองปูนนั่งเจอแต่กับมันท่าแล้วบอกอะไรงาตกอะไรยังเตยกับปะกับเปียตัวเจียวิดโอมือนึงเช็คบองปูนวิดโอมือนึกช่องเพื่ออัมปีอัมใบอัมใบเพียเซ็งเซ็งแต่ละตรักกันใบไอ้พวกยมก่อนน้อมเนี่ยตื้อเรื่องอัมใบเพียยมมาเลี้ยงให้ยมตุกได้ทำถือกี่กับมันโจดังแบบเจ๊กับไรนะเอาเนื้อไรนังตื้อไอ้ทัวนั่งดังทำปืนนั่งคอกฉบับยมเนื้ออัดตอนยมลำปีบองปูนจังอ่ะได้มันตอนยมลำปีเอาไว้ได้ชีสาระไปยาวนั่งลำไรบ่กี่ตระหนักพอนก่อนนั่งอ่ะจะไปกันเติมเมาเฮ้ยไปเฮ้ยรอชั่งน้ำคือเวียกันรอชั่งน้ำบุกชัวดำตำลงวะดูกับครูเสือให้ยืนก่อนต่อเรื่องยอมไปจอยๆนั่งไปเชียร์มาคำบรรทายยืนนั่งจิตตุ้งเวอร์นั่งฟื้นจิตตุ้งเวอร์ก็บัดเชียร์อัดสุดสุดเฮืองนั่งยมยัยตั้งยัยเลยยืนตีนั่งตัวจับยมนั่งมันตอนยอมปีไปเชียร์จนกรรมไปเชียร์ยืนเพี้ยเชียร์หรือก็เพี้ยแต่ยังให้ไอ้ปันเปย์ได้กี่อัดสควอลยืนได้เชียร์หนาพ้องไม่บานเปย์ได้กี่จับตามมือวิดีโอยืนต้องกี่กี่ใบจะดักมันตกดักคำห้องมาเลยยืนท่าตุ้งเวอร์ได้ยืนเพื่อนยังจะเรื่องกบจีดหรือก็จะเรื่องมันพอสาระไปย้อนยืนก็ดำไล่เอาเนี่ยมือยังไงตุ้งเวอร์เมื่อกี้กบจีดอ่ะกี่จีเนี่ยตอนเปย์เนี่ยได้กี่จีจังอันเมียนกาปรอนเทียโซ่เลยอัดกบจีดเลยอันเมียนกบจีดได้จีจังไงให้เปย์กี่มาเคยจังกี่มาได้เดียลเนี่ยตอนท่าจะชนกบจีดกี่กันทั้งจีอยู่ความมาได้เดียลเนี่ยทอดวิดีโอตอนเปย์ยังทอดวิดีโอใช่หรือเล็กหรือก็ยังทอดวิดีโอกรอนแต่เรื่องกำติกเพียกกำติกไอ้ตั้งไปเจาะแต่เพียกนี่ก่อสร้างหรือก่อเวียนของรัชกาลใส่หน้าใส่หน้าเคยยังให้เรื่องเลี้ยงทำเถื่อนที่อาเพียกได้กี่กันไปชิคชีดอตานั่งให้โยดจุกดักนึ่งกับไปกับพูดภาษาทำเถื่อนนั่งใบเฉลงหนึ่งกาบำเพ็ญอย่าจำปลาเพียกได้บำเพ็ญไม่ใช่ปีเนี้ยไม่จะนู้นได้มันตอนโยกกาลนั่งใบเฉียกวัดด้วยมีอารมณ์จำไหนยืนท่ายืนเฟื่องจังวิจะไม่เชื่อมก็อัดอยู่แล้วตั้งจิตจอดมาเลยยังไม่ท่าอาญาโทษกูแต่กึศกูแต่ดาวถุงเบอร์ได้ยืนเฟื่องนั่งเฉื่องบัดเจี๊ยบบัดอาณาธปไตยปะปอลโคโบราณอะไรจังให้เมื่อเนี่ยป้อนขนมการในทมอนั่งอ่ะเดี๋ยวนั่งเรียนไปยังอัดนั่งเรียนไปยังอ่ะบ่บ้องโอน่าเมียนจัดเมียนกำลังสถียะมอบ่มอทมอนั่งอัดนั่งตัวตกมาโดนมาก็วิ่งอัดข้อฉบับได้ยังจ้องยี่ปีเรื่องนั่งงั้นบางคนนะวิ่งอัดข้อฉบับเต้วิ่งโปรยยังปานเรือระบบตัวอ่อนนั่งยืนตัวตกหนักทำเถื่อไอ้เมียนสันดาบนะวิ่งอัดเจาะจ้องไอ้หนึ่งหนึ่งฉบับตลอดเต้เลิกเล่นจมูกก็ยังมอกไก่ยังมอกบำพรางอ่านน้องบ้านวิ่งข้อฉบับจังใจไอ้ตาจะรู้เรื่องเนี่ยสลั่งหนึ่งเนี่ยซอกเนี่ยสลั่งเนี่ยจ้องอ่านไปเนี่ยเธอระเบียบไหมเลี้ยงสะอาดยืนตัวตกหนักมาดมคือจิกาแทร่ซาเลิกจำกังแต่เนี่ยบำพรางยังได้มอกไก่มอกเองจังรอบัตรโบราณรอระบบได้ในกองกรมปาตนอปเองจังตึ้งทำเมียนเมียไปแก้วกองไปจูโซนกาได้กอบได้บอกเปียบดามยืงขนมในนั้นทำไมยังมาบำพรางอ่ะกองกรมนั้นดอยโยธากองกรมนั้นเมียนใส่ใส่ฮะให้เป็นลู่เตอร์เป็นบานชายบานหน้าอันนั้นยังจังยี่กันเลยนั้นนี่ยี่แต่ตอนจนอ่ะกระเตะมือจมูกแต่มือมาสกรรมมาเพียบบางยืงแต่เชียร์สกรรมเพียบกอดเชียร์เชียร์สกรรมมาเพียบข้อฉบับยืงอัดเมียนปานตัวเพื่อไอ้เอาไปปาเปียดอลสังคมเชียร์ที่เมียนแต่กาใจดำเล็กได้บองปูนข้ามันบาดดังทันตีนังเมียนประสาทมุ้ยตีกับไรนังเมียนตัวโบราณเมียนประสาทได้กี่กว่าถึงเลื่องจิกจิอ่ะเต้โหยืงเจ้าเชือกสับสายไอ้บองปูนได้อัดปานมาดอลบองปูนได้นังสกราวได้กวาดเหมือนปานมาดอลตีกับไรนี่ไอ้กวาดเขินกวาดเมียนเพียบเพียบเอาจาระขมายยืงเมียนกาก่อสร้างประสาทเรียบไปเป็นหมดเต้ก็บรรทายได้เมียนกาสับสายเต้ยืงไปอัดปานดังนั้นกับไรนักละยืงคอมตัวกว่ากับไก่ควายควายกับเริ่มส่งไปจะนึกทมอมาดมก็ยืงเต้ได้เปรียดนะเมื่อบางคนใบเซ็กซี่อ่ะไงเนี่ยตัวท่านั้งตัวท่าสำหรับเนี่ยสักษาสาวเยาวัฒน์ซาชิจับเป้โดยชนะเฮ้ยจับปีเป็นนิตย์ขย่มสมนิยีเรื่องตรังตรังเมียนแต่โกนขมายยืนตีได้รวมคะแนนดำใบเบอร์ประวัติศาสตร์ยืนหลังวิ่งยืนเตาเรียบจำประวัติศาสตร์ระบายยืนหลังวิ่งดำใบก็มาปึ้งแต่เลือบอลตีแต่เซ่ประวัติศาสตร์ระบายยืนรู้ใจโกนขมายยืนมาปะไกเบียร์ฐานนิตย์นี่ข้อปีพรุ่งมาเบียร์บอลตีก็จะเซ่ประวัติยืนเนี่ยชนะจะเซ่ประวัติศาสตร์เจอเธอประวัติศาสตร์ยังมีการอยู่บุกจีบอลเนี่ยขบถอยสนาหาเชิดเนี่ยสนาหาเชิดไปเตะขบถลอยกาจอดผมเพี้ยนบอกขมายยืนเนี่ยบางคนอันนั้นไงยืนสลายอย่างนั้นไงยืนเพื่อการนั้นไงมนุษย์มาจะนวดให้ยังขบถเชิดถ้ายืนข้อฉบับเธอจังวิอัดด่านี้วิอัดประบาดประชาณาได้โดยฉันให้อะขนมเนียมยืนจีเนี่ยเรียวรอกสาวเชียวเตาจองกรองเรื่องต่างๆนั่งดับใบไอ้ขมิ้นขมิ้นตะกอกรอยชกเมียนกามวิ่งบอลเทียด
ชุบเมียนกาโยนอย่าล้มปีเรื่องเจ้าคณีไอ้จักรบัตรในกบันดูเตียบอกนี่ไอ้กุยจะมีเรื่องเจ้าคณีกุยจะมีเรื่องมาเปลี่ยนนี่ยูยูเนี่ยได้กิจจังเพื่อกิจการนั่งกิเลนเพื่อดอกกิเลนเพื่ออนาเพื่อปั่นตุ๊กปั่นดักกิจการเอาทั้งต่อยบอดเตะเพื่อบอดเตะเพื่อกระเซาะวัดสักไหมรู้จะให้บอดเตะนั้นเอาไปไกลสมาร์ทไหมบอดเตะมาสู้ขมายอะไรนั่นไอ้จังมีเมียนกาพลางพลอดเอาไปการมวยแต่พลางพลอดให้เดี๋ยวกาชั่วไปไกลคณีนะจักจับจับยังไงนั่งตื้อน้องเนียมยืนจีกุลทำไมยืนเต้าเตะเพื่อปั่นเดะเลือบประวัติศาสตร์ดำใบไอ้ประวัติศาสตร์ยมเมียนเพียบบัตรรอหลังวิ่งสไนฮาจิตไอ้จอมสไนฮาจิตขบัตจิตไอ้จอมขบัตจิตเวกเงี้ยรถแฮดพาลอยตรำเต้าถ้าแฮดไอ้บางบกโกลังขบัตนั่งมันนุ่มเนี่ยแฮดไอ้บางบกโกลังเชเรกเรกแฮดไอ้บางบกโกลังจอมบานำนายปีมันน้องตามันน้องเมียนกับหอยบานจะเกยถือรถหามันน้องเมียนกับหอยบานจะเกยจังเชเรกเรกหรือนั่งถือกึศไอ้ชบ้าบางคนนะดำใบไอ้จับปีเป็นไอ้เต้าไอ้ประวัติศาสตร์ยมเมียนเพียบบัตรรอหลังวิ่งตีตังได้ยืนดาวมอบังฮานกับไหลนี่กระร้อนได้จอมฮานทัดตีกับไหลนี่เมียนประสาทมุ้ยมันตอนเมียนนักลงกูเกิลดีนะบ๊อบผมมันตอนเมียนนักลงกับนอตรากูเกิลได้ยังจอยตัวมือเคยนำเมียนประสาทชิมุ้ยไว้ดีเวียนเมียนแต่ตัวมุ้ยชิมุ้ยตัวอังตามเพี้ยระบบประชาชนนักลงกับคุมช่วงในห้าวแต่ปัญญาเองตื่นยังเพื่อนำนำน้อยตามระยะกาชาติปราบระบบองค์พระมเนี่ยได้มือเคยยำปีสกรรมเพียบเอายังศึกษาสาวเชียวดับบอลโบราณท่านนึงประสาทโบราณดูใช่ไหมยังเมียนแต่ปัญญาเองบางคนให้มันแน่นอนไม่บางคนมันตุสนาผู้ไอ้บุมันเมียนไอ้ตุสนาดีก่อนแต่ยังมาเคยสันนอในบทเปียบรอดดาวมีระบานก่อสร้างปราสาทตกเฮ้ยใบจีใบบักโคยขาดอ่ะเนี่ยบ๊อบอ้นยังส่งมาจับวิดีโอดังนี้ส่งจูนโฟบ๊อบอ้นจูบใจสกเรย์สกิมรันกรุ๊ปกระมูซ่าขอบคุณบ๊อบอ้นจีเมียบเลีย